ফেরি এগু 2 ঘন্টা লাগে নি ফারাইতে? ফেরি? ও, 1 ঘন্টার উপরে গেল। রাইট। ফেরি আর ফারানি গেল না কি? নৌকায় ফারানি লাগে তখন, ও নৌকা। নৌকাত আছি। ট্যাঙ্কি যেতে হবে, হ্যাঁ? ছোট নৌকা। লাট, লাট, লাট। বুঝো না। সিস্টেম ভালা আছে। এই নদী পার হয়ে আমার বাড়ি যেতে হয়। দুবাই থেকে লাইভ দেখছি। Thank you. আমরা তো ছাতকর সুরমা নদী না, সুরমা নদী ফারাইরাম, ছাতক সুরমা নদী। দেখো ওটা। বাংলাদেশে কিরকম হবে? কত? দিলাইছো নি? দিলাইছো? যে আশি দিলাই রে বা। যে আশি লাগে। এরিয়া আমরা যাইবা। বললাম যাও নৌকায়। এই, আরে, বাতি উড়াই দিব। আর নৌকাত আছি, নদীর মাঝখানো আছি। সুরমা নদীর মাঝখানো নৌকা, ও নৌকা। ও লগে এক পার, আর ও লগে এক পার, ও লগে দুই পার। জানা নেই? আরে লাভার cement company. ভালো লাগে। সাবিনা আপা, thank you. আর করলাম বাবু, নৌকা করলাম বাবু। الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. রাস্তা পুরো ক্লিয়ার, কিছু জায়গা আছে বালু থাকি পাঁচতলা পর্যন্ত। টায়ার কাটা পাচ্ছে। حي على الصلاة. حي على الفلاح. حي على الفلاح. থাকি মাঝেরটা ধরো। তল থাকি 2 নম্বর। এগুর যেন আসো না রাও। প্রিয় ভিউয়ার্স সকল, আমরা এখন নদী ফারাইলাম। এখন আমরা যাইমু বাঁশতলা। দেখি, রাস্তা খুবই খারাপ। না যার, যদি আপনারার লাগি যাইতাম, যদি আপনারা দেখইন, তাইলে যাইতাম আর কি। চলো। আমার লগে থাকবা জায়েদ হোসেন ভাই। ভাই, আমি জায়েদ, আপনার চ্যানেলের নিয়মিত দর্শক। হ্যাঁ, জায়েদ ভাই, আমি আপনারে চিনি, আপনে প্রতিদিনও থাকইন সব লাইভো। যাউক্কা, আল্লাহর হাওলা। আমরা বাঁশতলার উদ্দেশ্যে রওনা দিলাম, আপনারা দোয়া করবা, লগে থাকবা। আমরা কিন্তু আপনারারে দেখাইবার লাগি যাইরাম। ওই যে নৌকায় ফারাইলাম, বহুত সময় নষ্ট অই গেল আমরার ফেরির অপেক্ষা করিয়া। কেন একটা বিয়া দেখিয়ার চলে। আমার বিয়া। দেখি তার জাগার নামও জানলাম না, আপনারা যদি ওই এলাকার কেউ থাকইন, নাম চিনইন তো কইন জানি। লাফার্জ সিমেন্টর ভিতরে দিয়া যাইরাম। লগে থাকউক্কা, একটু শেয়ার করউক্কা, করলে খুশি অইমু। লাফার্জ বাজার, তো এটা লাফার্জ বাজার এটা কয়। ও লাফার্জ ঘাট, গাড়ি যায় বাদি। আমরা ওবা না কেমনে দিবা, এবার না তো। ওবা, হ্যাঁ। না, না, না। কে? না, না, না। ও সামনে যাও, সামনের দিকে এমনি। না, না, ভাই, সামনে যাবো, বুঝলি? যাও। আমরা লাফার্জ সিমেন্টর ভিতরে যে রাস্তা গেছে, ও রাস্তার ভিতরে দিয়ে এরকম আমরা দরকার। লাফার্জ সিমেন্টর বিভিন্ন গুদাম, কোম্পানি। যাও। ও বাঁশতলা বায়নি? হ্যাঁ? ওপরে রাস্তা বায়নি? বেবুতা একবার লইয়া পড়তে বড় বিপদ আছে। বেবুতা একবার লইয়া চললে যে বাছুরর লেংড়ি ধরিয়া গাং ফারাইল যায় না, এখানে রাস্তা কথা। কইলাম আমি বায় না, এত বড় বেটায় কয় বায়। বুঝছো নি? মুরব্বিয়ানা দেখানি লাই পাগল। কি মুসিবতো পড়ছি আর কি ভাই অকল আমি। বুঝছো নি? ও ভাই, ইলিশে দূর এক জারা তো। খাবিনে, খাবিনে এক জারা বলো, এর লাগি লড়তাম পারাম না। মাইনষে মাছে যেলা খাবি কুদে, ওলা তুমি আমারে কুদিলি দেয় খাবি। ও, খাবিন, খাবিন যদি একটু কম অইতো, তেন লড়া ছাড়া দিতায়। ও আনি বাঁশতলা। হ্যাঁ? আমি কইলাম, ইবা মরবার হতার হইলে। যে ভাই, আলা ভাই গেলাম, ও তো বিপদে পড়লাম। কেউ কই না ভাই, আর কেউ কই না ভাই। ও ভাই, যাওয়া যায় নি? না, ও ভাই, যাওয়া যায় নি, যাওয়া যায় নি, ও ভাই। এ, ঘুরা, ঘুরা। তো তোমার কারণে ঠিক রইবো। হবা যাওয়া যায়, হবা যাওয়া যায়। লাগালো পার না বেটা গাড়ি এখানে। তা মুশকিল না। কইলা না, আমি হুরুগান লইলাম মানে। ভাই, খেলা দূর হইলে আমি টান ধরে পারতাম না। দাও। এ? কত সময় লাগবো? কত সময় লাগবো? এ? এক রাস্তায় না, রাস্তা আছে আরো। যাও। এগুলো কইলো মানে এই ভাই। তো সে বাল ভাঙ্গা। আবার তো টাকা আনতে ফাইন দিয়ে আর ইয়ে একলা। যাও। লাফার্জর, এই যে লাফার্জ কোম্পানির বিভিন্ন মেশিন যন্ত্রপাতি, জানো নি? একবারে লাফার্জর মাঝখানো আছি আমরা। Lafarge cement company আপনাদের জন্য আমরা দেখাচ্ছি, আপনারা দেখুন। উকিল আলী ভাই আইলানি আপনি অবশেষে? না কিতা, না ওকে মাতাইরা, মাসুম রানা ভাই মাতাইরা উকিল আলী ভাইরে। মাতউক্কা, আমি বাংলা বাজার বাঁশতলা, বাংলা বাজার বাঁশতলা কে আমরা চিনিয়ার না। তো যাই হোক, আপনারা থাকউক্কা, আমরা আইরাম বাংলা বাজার। তখন লাফার্জ সিমেন্টসর ওখান থাকি পারাইলাম, জিগাই জিগাই, রাস্তাঘাট তো চিনি না, জিগাই জিগাই যাইরাম আপনারার লাগি। আপনারা একটু লগে থাকউক্কা। পাঁচতলা। যা, রাস্তার যে অবস্থা, আজ গাড়ি থামছে। ওখানে পাঁচতলা। যাও। যাও, কাটাই বাসাব। আপনে কিন্তু আবার কইন্যা জানো যায়, ফাঁক পাইলিছি। আপনার প্রেশার হয়ে গেছে এখন আমার। মাই গো মাই, দেখা যায় না। আমার উঁচু উঠতে আছে। হ্যাঁ, না তো দেখা যায় না, আপনে এবারে বেতাল চালানি চালাইরা। পাঁচতলা যাইতে রাস্তা দেখো, কাজে অবস্থা। রাস্তার একেবারে করুণ দশা, মানে বেহাল দশা। সোজা, সোজা যাও। সোজা রাস্তা নেই, ওই না। এদিকে হয়ে গেছে লাগে। খাবাই আনলাম দুই জন হোটেল। দেখো, খারাপ জায়গা, অত জায়গা তুলে দেন, বা কাটিয়া না কাটিয়া যাও। সাবিনা, ভাই, ভাই, বাঁশতলা কেন যাইয়া ভাবছেন? সামনে রাস্তা আরো খারাপ। ইয়া, জানি না আসলে, উদ্দেশ্য করছিলাম আপনারারে দেখাইতাম, কতটুকু পারমু জানলাম না, দেখি আল্লাহর হাওলা, দোয়া করইন জানো। তো আপনারারে কইলিছি তো বাঁশতলা যাইতাম, অখন কিতা করতাম, কোন যাই? কত সুন্দর সুরমা নদীর পাড়েদি যাইরাম, দৃশ্যটা ভালো লাগে। হ্যাঁ, হ্যাঁ। ছাতক। ছাতক অইলো গি আসলে শিল্পনগরী এলাকা, আপনারা জানেন। যা, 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 খালি বড় বড় company, Lafarge cement, পাথরর ব্যবসা, সবটা কিন্তু ছাতক। ওবা নানি বাঁশতলা। বহুত ঘুরাইয়া কইলে বেটা। আমি তো কই না করি যাইনি, গাড়ি ঘুরাই লাগে না, কিন্তু না। বাঁশতলার রাস্তা, আমরা বাঁশতলা যাইরাম। নোয়ারাই সরকারি প্রাথমিক বিদ্যালয়। সাইলেন্সার ফাটি গেছে। যাও আল্লাহর হাওলা, চলো। পানিও লাগি দা বেটা রাস্তাত। হ্যাঁ? লাগে তো। রাস্তাত দেখি পানিও আছে। হ্যাঁ? কেমনে দিয়া আল্লাহ জানে। ও আনি না কিতা? ও চাচি, বাঁশতলা কেমনে দি? ও বা, পানি নু দেখি রাস্তাত। যাওয়া যাইব নি? ও বা, যাওয়া যায় নি? ইবা রাস্তা ভালা নায় নি? ও ভাই। ভাঙ্গা মনে হয় তো। কত সময় লাগবে যাইতে বাঁশতলা? আচ্ছা, যাও। জি, জি। যাওয়া যাইব না নি? ওখান থাকি 1 ঘন্টা লাগবো নি? ওখান থাকি 1 ঘন্টা? ইয়া। তে যাইতে যাইতে আঞ্জা অই যিবো না কিতা? তে যাও, আল্লাহ, আল্লাহ। বালিউড়াতেই গিয়া যাও। লালা যাও, লালা যাও, লালা যাও। না, গাড়ি কিছু দেওয়া হইতো, হইতো। না, না, দেওয়া হইব কিলা, আর ভালো লাগবো। দেখো, আমি পানি বাজাইলাম আমরা বাঁশতলাত। ও দেখো পানি। ভাই অকল দেখউক্কা, আপনারার লাগি আমি যাইরাম যে আমি ওটাও চাই যে আপনারার যদি ভালা লাগে আমরার চ্যানেলটা, লগে থাকতা, আর আপনারারে কিছু ভালা জিনিস দিতাম চাই, এর লাগি অইলো গি আমরার এই কষ্ট, বুঝছইন নি? যাই হোক, আপনারা দোয়া করবা, দেখি আমরা চেষ্টা তো কররাম দেখানির লাগি। দেখি কতটুকু দেখানি যায়। যে রাস্তা বায় যাইরাম আমরা, আপনারা দেখউক্কা, একটা নির্জন একটা রাস্তা, টিল্লার ভিতরে দিয়া। জানি দেখউক্কা। আপনারার কিলা লাগে, ভালা লাগে নি? ভালা লাগলে আপনারা কমেন্ট করউক্কা, শেয়ার করউক্কা। অউ দেখউক্কা, এই সাইডে ঘর বাড়ি, হ্যাঁ নি? সিঁড়ি দিয়া তারা ঘর বাড়ি। না। যাও বামেদি। ভাই, বাসতলার রাস্তা কেমনে দি? বাসতলা বায় নি? আচ্ছা, আরো বা সামনে যাও, বামেদি যাও। তুমি যখন বেবুতা, আর আইছো না জীবনে। ও ভাই, বাসতলা, বাসতলা। ও রাস্তায় নি? চলো যাও, যাই হোক। খুব বেশি ভালা লাগে। Thank you, ভালা লাগে, তে তো লাইভ কাটতাম নায়, আর ভালা না লাগলে কাটি দিমু। আমরা খুব যন্ত্রণার রাস্তার মাঝে আছি, বুঝছইন নি? আপনারা দেখউক্কা, যাইরাম। ই লাইভগুলা যদি আপনারা শেয়ার না করইন, তাইলে আমরার কষ্টটা তো কষ্ট রই যিবো। জানা নি? চলো যাও। গ্রাম অঞ্চল দেখউক্কা, প্রবাসী যারা, তারার গেছে খুব ভালা লাগবো। একদম খাঁটি গ্রাম তো, বুঝরা নি, ছাতকর গ্রাম। এর চাইতে আর নির্জন গ্রাম কই পাইতা কউক্কা চাই। অউ দেখউক্কা পানি আছে ইতাত। বন্ধু চুলা। এখন আগুনে আছি আর কি। যাউক্কা, যাউক্কা। এই ডাইনে গিয়া বামে যাউক্কা। আমার সিলটি ও ভাই মনটা রঙ্গিলা। গান এটা গাইতাম নি রে? হ্যাঁ? আরম্ভ করো তো। গান গাইতাম নি? গান তো গাইতে মনে চার না। এত সুন্দর দৃশ্য যদি গান গাই কারণ না। অইলো গি আসর আজান অই গেছে। এখন বাসতলা যাইতাম কুনবালা, দেখাইতাম কুনবালা, আইতাম কুনবালা, অউ চিন্তাত আছি। হ্যাঁ? ভিউয়ার্স সকল কিতা কয়? চিন্তার কারণ নাই নি, এটা বলতে। হ্যাঁ, যাও, যাও। একদম খাঁটি গ্রাম। দেখউক্কা। এটা অইলো বাসতলার রাস্তা। গানটা অনেক সুন্দর লাগে। হ্যাঁ, গ্রামর পরিবেশ তো আসলে সুন্দর, প্রাকৃতিক সৌন্দর্য থাকে বেশি। বুঝছইন নি? তুমি দিবা, হয় না ভাই? তো রাস্তা রে, না ভাই। চাচারে জিগাই। ও, চাচা, বাসতলা বায় নি? যাও। আপনারা দেখরা যে আমরা আসলে ওই যে মাইনষে কয় হাতার না জানলেও আটু পানি থাকার, তে আমরা ও বাইলে পড়ি গেছি আর কি। জিগাই জিগাই যাওয়া লাগে, বুঝছইন নি? জীবনে পয়লা যাইরাম তো, এর আগে তো গেছি না, ওই সমস্যা। বালু মাটি তো আর রাস্তাত পানি থাকে সবসময়, যে বালু আইয়া নিজা পড়ে রাস্তাত, ও বালুর পানি ইটা। হ্যাঁ, ইটা কিন্তু বন্যার পানি নায়, আপনারা মনে করেন না বন্যা রইছে এখনো তো। ভাই, আরো আগে আসলা না কেন? আগে আসলে সময়র অভাব, সময় দিতে পারছি না। আজকে ভাবলাম যে ঈদরও একটা সময় আছে, দেখাইলাই আমরার সিলেটের ম্যাগাজিন টিভির দর্শক অকলরে বাঁশতলা। ও আওয়াজ। তা বাঁশতলা কিতা তাও বুঝিয়ার না, গিয়ালে বুঝতাম পারবো এখানে মাঝে কিতা। বুঝছেন নি বন্ধু অকল? ইনশাআল্লাহ আপনারা আমরার নতুন চ্যানেল যেটা সাগর নিউজ, আর একটা চ্যানেল আছে আমরার, বুঝছেন নি আপনারা? বুঝরা নি মাই গো মাই, আমরার সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করিয়া রাখুন যেন। ভিউয়ার্স সকল, এটা আপনারারে আগেও কইছি, এখনো কইরাম যে আমরার নতুন চ্যানেল সাগর নিউজ। কারণ তো এত একটা ব্রিজ, এটা লক্ষ্মণগাড়ি ব্রিজ, বুঝছেন নি? লক্ষ্মণগাড়ি ব্রিজ চিনেন নি? এগুলো লাগি ওবার থাকি মাল, ইন্ডিয়া থাকি মাল আয় বাংলাদেশো, বাংলাদেশো কোনো নাই জানেন নি? লাফার্জ সিমেন্ট, পাথর আয়, পাথর। উপরে দিয়ে আয়, ইন্ডিয়া থাকি তুলিয়া দেয়, লাফার্জ হয়ে গেলাম। বাঁশতলা অনেক সুন্দর জায়গা, thank you. আমরা যাইরাম, দেখি গিয়া সুন্দর কতখান। ও দৌকা, ও যে ব্রিজটা আছে, উপরেদি ওভার ব্রিজ, ইবাদি কিন্তু পাথর লইয়া ইন্ডিয়া থাকি আয়, লক্ষ্মণগাড়ি যেটা ব্যাপার। চলে, চলে মনে হয়, আওয়াজ কিন্তু মনে হয় বাম বাম শব্দ। ও দৌকা চলে। আমরা সুজা তলে আছি তো বেল্ট চলে, জানা নি? আইব লক্ষ্মণগাড়ি দেখাই মনে হয়, বাটো পড়ে যাও। না, লক্ষ্মণ না। হ্যাঁ? শুধু বেল্টের উপরে। ওই বেল্টের উপরে, বেল্টের উপরে। লক্ষ্মণগাড়ি নাই। ও চলের বেল্টের উপরে, ও দেখরা নি, পাথর কিন্তু যার। সুজা বেল্টের উপরে দিলাইলে পাথরগুলা যাইব কিনারে। বেল্টের উপরে এটা কারবার। ওই যে ট্রেন যার উপরে। তারা হলো বেল্ট তুলিয়া দিব, বেজানা আবার গিয়া পড়বো। ইন্ডিয়া থাকি বাংলাদেশ, বাংলাদেশ লাফার্জ সিমেন্ট। ওই যে ট্রেন দেখরা। দেউকা। হাওর অঞ্চল দেউকা। জানা নি? Lafarge cement. আইজ বড় একটা গান গাইতে ইচ্ছা করে, তুমি গাইবায় নি? তুমি গাইলে, আমি গাইলে তো গান আমারে তো গাইতাম কইয়া কইয়া তো গাইবারও দেও না তুমি মিয়া, খালি বেড়াছেড়া লাগাই দেও। গান গাই আমার মনরে বুঝাই, মন থাকে পাগল পারা। বাদে? আমরা সিলটি ও ভাই, ও সিলটি ভাই সাহেব, আপনারার লাগি গানটা মন দিয়া হুনবা। আর যদি ভালা লাগে একটু লেখিয়া রাখি দিবা, নিজে নিজে গাইবা। খুব সিলেটর জনপ্রিয় একটা গান এবং সিলেট লইয়া গর্ব করা যায় এই গান দিয়া। গানটা অইলো কি, কইতাম নি, আপনারা বাদে আমার লাইভো আমায় লেখিয়া রাখুন যেন। একটু ফ্রি থাকা যায় তো সুন্দর গাইতাম, মাইনষে নাইলে কইবো, বেটা চিল্লায় কেনে? ও, নরসিংপুর ভাই মনে হয়। বাঁশতলা কেমনে? সুজা নি? আমরা সুজা যাইতাম বাঁশতলা, এবার হলো নরসিংপুর। যাই হোক, গান একটা গাইলেও চান্স তো, ফাঁকা আছে জায়গা। আমরা সিলটি ও ভাই, কোনো কাফারা। আমরা সিলটি ও ভাই, মনটা রঙ্গিলা। মালা, আমরা সুখে দুঃখে পড়ি গলায় জালালি মালা। আমরা সিলটি ও ভাই, আমরা সিলটি ও ভাই, মনটা রঙ্গিলা। সুখে দুঃখে পড়ি গলায় জালালি মালা। আমরা সুখে দুঃখে পড়ি গলায় জালালি মালা। পীর আউলিয়ার সিলেট জেলায় আধ্যাত্মিক নগরী। পীর আউলিয়ার সিলেট জেলা আধ্যাত্মিক নগরী। ধন্য জীবন গর্ব মুদের সিলেট জেলায় বাড়ি। পীর আউলিয়ার সিলেট জেলা আধ্যাত্মিক নগরী। ধন্য জীবন গর্ব মুদের সিলেট জেলায় বাড়ি। আমরা শাহজালালের উত্তরসূরি, শাহজালালের উত্তরসূরি করি প্রেম খেলা। সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সিলটি ও ভাই, আমরা সিলটি ও ভাই, মনটা রঙ্গিলা। সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সুখে দুঃখে পরি গলায় জালালি মালা। হাতখরা আর কমলা লেবু চায়েরও বাগান। সিলেট নিয়া আছে কত মন মাতানু গান। হাতখরা আর কমলা লেবু চায়ের বাগান। সিলেট নিয়া আছে কত মন মাতানু গান। হাছন আর কুমড়া দা টান দেবা। হাছন আর কুমড়া দা রমন তারা তো গাইলা। সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সিলটি ও ভাই, আমরা সিলটি ও ভাই, মনটা রঙ্গিলা। সুখে দুঃখে, কিতা অইছে? পরি গলায় জালালি মালা। আমরা সুখে দুঃখে পরি গলায় জালালি মালা। আমির হোসেন সাগর বলে প্রতি শুক্রবারে নামাজ পড়তে যাই জামাতে শাহজালাল মাজারে। দুই হাত উঠাইয়া কান্দি, দুই হাত উঠাইয়া কান্দি, দূরে যায় জ্বালা। সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সিলটি ও ভাই, মনটা রঙ্গিলা। সুখে দুঃখে পরি গলায় জালালি মালা। আমরা সুখে দুঃখে পরি গলায় জালালি মালা। ধন্যবাদ। ঢং করি করি মজা করি গাইলাম, কিলা লাগলো? ও হো। ও। হ্যাঁ, সাবিনা আফা কইরা সামনে বুলে বালিউরা বাজার। যাই হোক, আফা thank you কওয়ার লাগি। কোন জায়গা থেকে কইরা? হ্যাঁ, আপনে কোন জায়গা থেকে কইরা? আফা তো বিদেশ মনে হয় না নি? আগে একটা কমেন্ট দেখছিলাম, বিদেশ থেকে দেখলাম মনে হয়। দেখউক্কা রাস্তাঘাট, বাঁশতলার রাস্তা, বাঁশতলার ঘাট। ইলা যাইবা আপনে দেখউক্কা। সুখে পরি জালালের মালা, গানটা খুব সুন্দর। Thank you, thank you. আমরা তো সুখে দুঃখে পরি গলায় জালালি মালা, আমরা সিলেটিয়া ভাই মনটা রঙ্গিলা। সুখে দুঃখে পরি গলায় জালালি মালা, এটা বললি। এই গানর ভিতরে আইছে যে আমরা রঙ্গিলা, আমরা সবসময় মানুষের সহযোগিতা করি, আমরা মনটা সবসময় আনন্দ ফুর্তি থাকে এবং সুখে দুঃখে আপনাদের মধ্যে এটা দেশ নাম ঠিক আছে। ঠিক আছে না? ও হইছে গানটা। হাতখরা আর কমলা লেবু চায়ের বাগান, এটা আমরা ইতিহাস ঐতিহ্য, যেমন হাতখরা এবং চা বাগান, চায়ের বাগান। সিলেট নিয়া আছে কত মন মাতানো গান, এটা তো অবাস্তব কিছু না। মন মাতানো গান তো অবশ্যই আছে, হাছন আর কুম তারা গাইছইন না নি? রাধা রমন, আব্দুল করিম দূরবীন শাহ গাইছইন না নি? গাইছইন। তো ওটার উপরেও আমরা গান। এবং আমরা প্রতি শুক্রবারে কমপক্ষে চেষ্টা করি জামাতে নামাজ পড়বার লাগি গিয়া দরগাত। তো দরগাত পড়লে হয়তো আমরা মনে করি যে ইনো দোয়া করলে হয়তো মনটা শান্তি লাগে। ঠিক আছে না নি? গানর ভিতরে কথাগুলা উঠি আইছে। আহারা সিলটিয়া ভাই মনটা রঙ্গিলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। আমরা এখনো ছাতক উপজেলাত রইছিলাম, ও মনে হয় ছাতক উপজেলা ফারাইলাম। ও দেখি আর ছাতক উপজেলা জলেখা। সৌজন্য ছাতক উপজেলা। ও ছাতক উপজেলাতে ফারাই গেছি আমরা। আমার মনে হয় আর কোন উপজেলাত গেলাম আল্লাহ জানে। দোয়ারা উড়া হইব। যাই হোক ভাই, এখন লাইভ কাটি দেই না কিতা? বাসতলা গিয়া দেখি দেখা যায় না আপনারে। ও দেখউক্কা আলি আর আলি, ধান আর ধান। আমার অঞ্চল, ও দেখউক্কা কত সুন্দর লাগে। মহিলা অকলর খেত। জানি। যা কথা কউক্কা, আপনারা কাটি দিলাই। বাদে বাসতলা গিয়া দিম নে। ওকে, ওকে, মাসুম ভাই লেখছেন। ওকে, thank you. Live কাটি দিলাম, আমরা বাসতলাত যাই, আপনারা অপেক্ষা থাকবা, বেল আইকন টিপা দিয়া রাখবা। অবশ্যই পাইবা ইনশাল্লাহ। আমরা তো হাটে ঘাটে মাঠে অলিতে গলিতে গ্রামগঞ্জে আছি আমরা ইনশাল্লাহ আপনারার লগে। শুধু আপনারা আমরার লগে থাকইন জানু, আর কিচ্ছু নাই। ও দেখউক্কা ঘর, কত সুন্দর ঘর, দেখরা নি? ন্যাচারাল দৃশ্য কিন্তু ইটা। দেখরা নি? ও দেখউক্কা আলিপুরর। দেখছেন? রাস্তা ভালা নায়, সমস্যা অইলো রাস্তা ভালা নায়। দেখরা নি বাজার, গ্রামর একবারে খাঁটি দৃশ্যগুলা পাইবা ইখানো। একদম খাঁটি গ্রামর দৃশ্য। শহর প্রান্তিক এলাকাত কিন্তু ইতা এখন দেখা যায় না। বাঁশঝাড়, গাছঝাড়, এই যে ইটা কিতা পাতা লেতা, এখন তখন যেতে পাওয়া যায় না। এখন টমটম চলে, টমটম। হ্যাঁ, চৌধুরী, আমি আছি সাগর ভাই, thank you. আপনারা থাকবা, আমরা বাসতলার দিকে দেখা যায় না গিয়া। বাসতলার উদ্দেশ্যে রওনা দিছি। ও দেখউক্কা গ্রামর বড়ি বাইয়া বাইয়া মাছ মারি আইরা। মাছ মরছে নি বা? মরছে নি? ওখানে বালিউড়া বাজার না কিতা? হ্যাঁ? আই গো। বালিউড়া বাজার। লাইনে যাও। বালিউড়া বাজার। মনে হয় বালিউড়া। পানি আর পানি রে ভাই। যাও। লাইনে লইয়া যাও। যাও, যাও, যাও। এখন বাজার। বালিউড়া। বালিউড়া বাজার নি? ও, তো হোটেলে খাইয়া গেছিলাম এদিন। আসলে? ও, হোটেলে খাইয়া গেছি। যাও। ও, জিগাইলে। ও, মোটরসাইকেল লও না। বালিউড়া বাজার। ভাই, বাসতলা কেমনে দি? সুজা নি? যাও। আপনারা দেখরা বালিউড়া বাজার। ছাতক বালিউড়া। হ্যাঁ, ভালা লাগে রে। আচ্ছা, ঠিক আছে। দেখউক্কা। ছাতকর বালুরার অনেক আছইন কিবা বিদেশ। গ্রামর সেই ফুটবল খেলা, হুরু থাকতে কত খেলাইলাম, শর্ট প্যান্ট পিন্দিয়া, শর্ট প্যান্ট খুলাও থাকতেও খেলাইছি, একবারে হুরু থাকতে। মাই গো মাই। দেখরানি? ও দরকার। কত খেলাইছি আমরা। আমরার আমলো আরো বেশি আছিল। এখন তো কমি গেছে ইতা খেলাধুলা। রাস্তার অবস্থা যে গুরুচরণ রে ভাই। ইয়া, ইয়া। রাস্তার অবস্থা খুবই খারাপ, ভাইসাব অকল, দোয়া করইন জানু। এই যে গ্রাম, আরে রে গ্রাম, কত সুন্দর লাগে। আঁকা বাঁকা মেঠো পথ, হ্যাঁ, বাঁশবাগানের ছাদে, বাঁশবাগানের মাথার উপর চাঁদ উঠেছে। ওই বাঁশঝাড় এখন আর দেখা যায় না, হ্যাঁ। মা গো, আমার ছেলেবেলার কাজলা দিদি কই? তো ঠিক আছে ভাইয়াইন, ভালা থাকউক্কা, রাখি দিলাম। আর লগে থাকবা। অত সময় মাতছিলাম আমি সাংবাদিক আমির হোসেন সাগর, লগে আমরার আহমদ আলী সাব আছইন, গাড়ি ড্রাইভার, বুঝছইন নি? আপনারা বেশি বেশি করি like, comment, share করউক্কা, মন্তব্য লেখউক্কা, আর আমরার লগে থাকউক্কা। আশা করি আমরা আরও সুন্দর সুন্দর ভিডিও আপনারারে দিমু, যদি আপনারা লগে থাকইন। ঠিক আছে, আমরা নতুন চ্যানেল যেটা করছি সাগর নিউজ, আপনারা কষ্ট করি সাগর নিউজ চ্যানেলটাও সাবস্ক্রাইব করি রাখইন জানু। যদি আপনারা আমরার ই চ্যানেলটা ভালা লাগে, তাইলে বিশ্বাস করতা পারইন যে আমরা অউ চ্যানেলো নতুন নতুন কিছু ভিডিও দিমু, আপনারা ভালা লাগে। ধন্যবাদ। হ্যাঁ? রাস্তার খুব খারাপ অবস্থা। কইয়া লাভ নাই, ও দেখউক্কা। ধানর দৃশ্যটা দেখি আর লাইন কাটতাম না, কই ধানর দৃশ্যটা দেখাই। এই যে ধান কাটা অর, মুয়ানি অর, হুকানি অর। দাঁড়ান। ও, দাঁড়ান। গ্রামর দৃশ্যগুলা দেখো। উপভোগ করো। আর ধান খেত অই গেছে মনে হয়। কোন মাইয়া ধান লাগাবে? জানি। সারে শুকানি। যাই হোক, ন্যাচারাল কিছু দৃশ্য দেখাইবার লাগি লাইভ কাটছিলাম না। আপনারা যারা লগে আছলা ধন্যবাদ, এবং লগে থাকার লাগিও ধন্যবাদ জানাইরাম। সামনের লাইভও আমরা যেহেতু বাঁশতলা যাইরাম, আপনারা তো বুঝতা পাররা যে আপনারারে দেখানির লাগি যাইরাম। আপনারা অপেক্ষা থাকউক্কা, আধা ঘন্টা 40 মিনিটর ভিতরে আমরা যাইতাম পারমু আশা করা যার। তারপরে লাইভটা দিমু, যদি নেটওয়ার্কের কোনো প্রবলেম না থাকে। ঠিক আছে, বিদায় নিলাম, বাই বাই।